수면 중 콧꼬리의 약 85%는 기도 근육의 이완으로 발생합니다. 특히 혀나 영국의 목 주변 근육이 잠을 자는 동안 뒤로 처지면서 숨길이 좁아지고 이때 발생하는 진동이 콧꼬리 소리로 이어지게 됩니다. 이럴 때 도움이 되는 방법 중 하나가 바로 풍선불기 운동기구를 이용한 기도 근육 단련입니다. 입으로 강하게 숨을 불고 다시 깊게 들이마시는 훈련을 반복하면서 기도 주변의 근육을 자극하고 강화하게 되는데요. 이 과정을 통해 수면 중 기도가 무너지는 것을 막고 콧꼬리와 무호흡을 예방하는 데 도움이 됩니다. 실제로 이 방식은 식약처에서 콧꼬리 완화용 의료기기로 승인된 제품군도 나와 있으며 비수술적이고 비교적 부담 없는 방법으로 임상적으로도 활용되고 있습니다. 단 비만이 심하거나 턱이 작거나 수면 무호흡이 중등도 이상인 경우에는 혼자만의 훈련보다는 의료진 상담과 병행 치료가 필요할 수 있습니다. 중요한 건 콧꼬리의 원인을 알고 기도 근육의 회복이라는 방향으로 근본적인 개선을 시도해보는 것입니다.